안녕하세요. 김사원입니다. 우리의 몸은 우리의 마음을 또 특히나 무의식적인 마음을 대변해주고 알려주는 거울처럼 존재합니다. 오늘 이제 얘기할 주제는 코골이에 대해서 한번 알아보겠습니다. 우리 신체적 증상은 뭐 여러 가지가 있을 것입니다. 뭐 하나만 이렇게 꼽을 수는 없겠죠. 이 비중격의 그 흐름들이 좁아져가지고 이제 숨을 충분히 공기 흐름이 원활하지 않은 경우, 또 비염이나 부위동염, 또 혀의 잘못된 위치 때문에 공기 통로를 막는다는 뭐 원인도 있고, 뭐 술, 알코올, 또 여러 가지 약물의 문제, 뭐 여러 가지 것들이 있지만 원인은 신체적인 원인은 여러 가지가 있습니다. 이런 구조적인 원인, 그리고 여러 가지 환경적인 요소들과 더불어서 이 사람의 무의식에 어떤 마음이 억눌려 있는지, 이해받지 못했는지, 또 자신의 마음의 어떤 측면에 집착하고 있는지에 대해서 알려드리겠습니다. 코골이의 대표적인 무의식에서 이제 알려주는 마음은 뭐냐면, 옛 방식을 버리지 않고 자기 의견을 고집하려는 그 마음이 너무 강하게 되면 이런 비강을 좁히고 숨기를 막는, 통로의 흐름을 막는 현상이 자꾸 나타납니다. 그래서 코골이가 자꾸 심한 사람은 내가 뭔가 그 고정관념, 나의 고집, 옛 방식을 바꾸지 않고 다른 사람 이야기를 듣지 않고 하려는 고집들, 또 왜 이런 고집이 왜 생겼냐면, 그 사람들은 나가 사는 인생에서는 뭔가 이 고집을 꺾으면, 고집을 내려놓으면 뭔가 안전하지 않겠다는 기분 때문에 그렇거든요. 그래서 나는 이 고집을 지키는 이유는 내가 안전하게 뭔가 지키기 위해서, 사랑을 지키기 위해서, 아니면 안전한 영역을 구축하기 위해서 이 고집스러운 면이 나타나는데, 이 사람들이 내 의견만을 주장하지 않아도 나는 사랑과 기쁨의 공간에서 이렇게 생활한다라는 인식의 전환이 있어야 되고, 나는 과거에서 벗어나서 새롭고 신선하고 생명력이 넘치는 일상을 보낼 수 있는 기대감으로 이게 전환이 돼야 되거든요. 이런 생각의 전환이 일어났을 때 비로소 자기 고집도 내려놓을 수 있는 토대가 형성이 됩니다. 이런 고집을 내려놓으려면 내가 어떤 고집을 부리고 있는지를 먼저 인식을 하고 인정을 하고 알아차려야지 전환이 일어날 수 있습니다. 그래서 코골이가 굉장히 심하다 이런 분들은, 이 부분은 절대적인 의학적 소견은 아니지만 제가 오랜 공부한 결과, 이 마음에는 이런 그 마음을 나타내기 위해서 몸에서는 이런 현상들을 많이 발현하는데, 특히나 무의식에서 오랫동안 집착했거나 억눌렸던 마음들은 질환이나 질병, 통증, 어떤 반복되는 증상을 통해 가지고 내 마음에 이 마음이 들어있어 라는 걸 나에게 스스로 알려주는 몸의 선택이라고 이해할 수 있습니다. 오늘 코골이를 통해 가지고 이제 신체적인 원인도 간략하게 알아봤고, 마음적인 부분, 특히나 무의식에 있는 마음을 알아봤습니다. 코골이가 심하신 분들은 제가 요 마사지 방법도 알려드릴게요. 여기 보면 코볼 옆에 볼 있잖아요. 여기를 살짝 이렇게 이완해 가지고 여기를 당겨줍니다. 당겨주고 숨을 들이쉬고, 그리고 코 요 옆에랑 여기 있죠. 여기서 손가락 한 마디 정도 해서 이렇게 해서 벌려 가지고 숨을 이렇게 딱 들이셔 보십시오. 그러면 비강이 확 넓어지는 현상을 발현할 수 있거든요. 여기서 코 아랫부분과 중간부분 두 부분을 잡고, 여기가 소엽골근, 대엽부분, 광대근, 웃음을 지을 때 근육이에요. 이 세 부위를 잡고 이렇게 해서 살짝만 당기고 있고 이렇게 늘려줍니다. 그래서 숨을 들이쉬면 비강이 넓어져서 호흡이 확 들어가는 경험을 할 수 있습니다. 여기까지 해서 어떤 코골이를 통해서 코골이를 안 할 수 있는 마사지 방법과 그 억눌려 있는 마음, 이해받지 못한 마음, 집착된 마음에 대해서 알아봤습니다. 다음에 또 더 좋은 내용으로 찾아뵙겠습니다. 감사합니다.